이렇게 에어컨 이 동그랗게 생긴 송풍구가 튀어나온 상태로 만들어준 후에 분해를 시작하도록 합니다. 이제 에어컨 아래쪽에 이 하단 커버를 분리해 주도록 합니다. 하단 커버를 분리하면 또 안쪽에 커버 하나가 보입니다. 고정 피스 4개가 체결되어 있는데 이 고정 피스를 모두 풀어주도록 합니다. 고정 피스 4개를 풀었으면 이제 이 안쪽 커버를 분리해 주도록 합니다. 그런데 이 안쪽 커버는 위쪽에 후크가 걸려있기 때문에 밑으로 내리면서 분리를 해줘야만 합니다.